ঘরত লই গেইয়্যে, দরজা বরাবর লই গেইয়্যে, গোডা বাড়ি খুশবু অই গেইয়্যে গই। সুবহানাল্লাহ হঅ না। আতইয়াবু মির রিহিল মিসকি, আঁর নবী যিন্দি কদম বাজে ইন্দি খুশবু। ইবা নুরুন আলা নুর ন না? এসে হঅন নি? বাড়ি খুশবু অই গেইয়্যে গই। আবু তালেবে ডাক দিল, বিবি, হযরত আলীর মারে। বিবি, ইবার নাম কি? ইবার নাম অইলদে ফাতেমা বিনতে আসাদ। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মার নাম অইলদে ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা। ইবা ঘরত্তুন বার অইয়্যে। চোট বরাবর আইস্যে। আঁর নুরুন নবীরে এব্বারে দুই চোখ দিয়েরে নয়ন ফুরাইয়েরে চাই লইয়্যে। আবু তালেবে ন মাতের, মুখত্তুন কিবা আঁর চাআদ্দে। বউঅর মুখত্তুন, বিবির মুখত্তুন কিবা আঁর বাইলবাক্কা বুঝের দাগে। বারর ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর মার জবানদি হতা বারর। স্বামী, আবু তালেবরে হদ্দে, অনরার ভাই অইলদে 10 ভাই, এঁডেত্তুন নয় ভাই আছে। তাঁর আব্বাজানও মারা গেইয়্যে, মাও 6 বছর বয়সত মারা গেইয়্যে, ফোয়াও এতিম অই গেইয়্যে গই। হযরত আলীর মায়ে হদ্দে, আবু তালেবরে স্বামীরে হদ্দে, অনরার ভাই বিয়াগ্গুনে মিলিয়েরে, অনর আব্বাজান খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু যুদি সিদ্ধান্ত লইতো, দি ফেলাইতো, আঁই জানত্তুন বেশি ইবারে ভালোবাসতাম। তালেবে হদ্দে, চাওয়াত্তুন তো বেশ ফাই ফেলাই। চাওয়াত্তুন তো বেশি ফাই ফেলাই। অনরার ভাই অলে, আঁর আব্বা শ্বশুরে যুদি হইতো, ফোয়াও তোঁয়ারে দি ফেলাই, হদ্দে আঁই নিজর ফোয়াত্তুনও বেশি কিত্তাম, ভালোবাসতাম, মহব্বত গইত্তাম, বড় গরি হঅ। বাআরে গইত্তে লাইগ্যো দে না। এডে বইয়ন ইয়ান খুশনসিবর, বদনসিবর বিষয়। যাত্তার নসিবে ধইত্তো ন। খুশনসিব লাইবো। যারা আইবেন মাহফিলত উজু কালাম বানাইয়েরে আইবেন, এশারর জামাত এডে অইবো। গোডা দিনভর ন ফইল্লেও এশারর জামাত তো ফরো। আল্লার জবিন্নান তোঁয়ার ফক্কে সাক্ষী অনি চঅ না। এল্লা উজু কালাম বানাইয়েরে এক্কেবারে বইস্যো। বউত জনে তো উজু বানাইতাম দিলে এদ্দুর ফাইখানাত বই থাকে দে। ইতে এক প্যাকেট সিগারেট এন্ডা খাইয়েরে তারফরে বার অইয়্যে দে। আঁরার নামাজও শেষ, ইতের ফাইখানাও শেষ। এইল্লা বউত দেক্কি দে। এল্লা উজু বানাইয়েরে এক্কেবারে বইয়্যো। তইলে ইয়ন দায়িত্বত্তুন বেশি মহব্বত ন দেখাইয়্যে? আঁই নিজর ফোয়াত্তুনও বেশি। সুবহানাল্লাহ ন কইলে? আবু তালেব হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজানর উডানত উগ্গুয়া খেজুর গাছ আছিল। মরা মিক্কা অইল অইয়্যে। এসে হঅন নি? মরা মিক্কা। আঁর নুরুন নবী কিল্লো ঘরত গলিবার আগদি খেজুর গাছত এক্কু আত মোবারক দিল। মারে মা, এনে দেরি নাই অ ভাই, তাজা অই গিয়ে গই। দেরি নাই, দেরি নাই, এনে মুহূর্তত। শুধু আত মোবারক বাইজ্জে দে। এন ভাবে খেজুর অল মেলের দে। আবু তালেবে হদ্দে, ইবা হন নসিব, ইবা আঁর হইল্লা ভাই ফুত। হাত বাজনর উয়ারে তাজা অই গিয়ে গই। মনের মন, টনের টন হাজুর মাইনষরে খাবাইয়্যে হদ্দে ইবাত্তুন। মনের মন, টনের টন হাজুর। রসুল পাকের আত মোবারক বাজিলে মরা জিন্দা অয়। জর্দান, জর্দানর মরুভূমিত উগ্গুয়া গাছ, ফাতা টাতা ন আছিল। মরুভূমি এলাকাত আবু তালেবর লই ব্যবসার উদ্দেশ্য ভাইফুতরে উয়ারে লই গেইয়্যে দে, আঁর নবীরে গাছ তলে বোয়াইয়্যে দে, আঁর নবী শুধু ফিট মোবারক ইয়ান বাজাইয়্যে দে, এদ্দুরত ফাতা ফুডি যার গই দে। শুধু ফিট মোবারক কান ইক্কিনি গরি লাগাইয়্যে দে, দুনিয়ার গাছ বিয়াগ মরি গেইয়্যে গই, এখনো গাছ ইবা থাই গেইয়্যে গই। ইবারে হদ্দে সাহাবি গাছ। অইছে হঅন নি? তইলে রসুল পাকর লই বাজিলে মরা কি অয়? জিন্দা অয়। এত্ত নবীর উম্মত আঁরা। আঁরা যে শেষ নবীর উম্মত অইত্তারি কি, আঁরাত্তুন বড় খোয়াইল্লা আর হন অইত্তারে? 120 কিয়ামতর দিন কাতার অইবো। এত্তুন 80গুয়া কাতার অইবো দে শুধু আঁর নবীর। আইয়ন ভাই অল, মুরব্বি অল, দায়িত্ব লইয়্যে না? এসে হঅন নি? আঁর নবীর ছোড তো, 8 বছর গিয়া, 9 বছর গিয়া। হাফর-চুফর খুলিলে আঁর নবীর ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা চুর ধুই দের, ফরিষ্কার গরি দের। মহব্বত দেহার, কেঁডাউন বাছি বাছি, আইছে হন নি? মাছ হাবার। তুই ইবাত্তে মহব্বত ইন খিয়াল ন রাইক্কে আঁর নুরুন নবী, এন ন হতর কা? হা হা। মহব্বত রাইক্কে। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা আঁর নবীরে ভালোবাসের দে, আঁর নবী ভালোবাসার বদলা ন ফেলায়। আবু তালেব বাআরে গেলে আঁর নবীরে লই মহব্বত দেহাইতো, আতিক্কে উডান গাঁডাত, আঁরা তে বই-টই বিছান-টিছান বিছাইয়েরে, চিনি-টিনি বিছাইয়েরে মাঝে মাঝে কিস্তা হানি ন হইতাম না? তাও ফাতেমা বিনতে আসাদ তো উডানত বইয়েরে আঁর নবীরেও বোয়াইতো। আতিক্কে আঁর নবীয়ে হদ্দে, "অ মা, এক্কানা আসমান উজু চঅ।" অ ফুত, এন্ডে কি চাইতাম? দেকেদ্দে রসুলে পাকে আঙ্গুল মোবারক লারিলে আসমানর তারা অল লরের। বেশি বড় গরি হঅ না। হ্যাঁ, ফাতেমা বিনতে আসাদ বুকত লই ফেলাইয়ে, ইবা কেন ফোয়া ফাই ফেলাইলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যিবা দুনিয়ার জবিনর খেলনা লইয়েরে ন খেলের, যিবা আসমানর তারা আঙ্গুলর ইশারায় লড়ার দে, ইবার নাম অইলদে নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উচ্চস্বরে বলুন সুবহানাল্লাহ। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شاہ، تیرے شوہر کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ۔ আল্লাহ আঁরারে কবুল গরক। আহা, শেষ পর্যায়ে তইলে রসুল পাকর আঙ্গুলর ইশারায় তারা লড়ের হঅ না? লড়ে না? আঁর নবী হদ্দে, الذي انشقت له القمر। আঁর নবীর আঙ্গুলর ইশারায় চান দু টুকরো। وسعى إلى خدمة الشجر। কাফের উগ্গা আইয়েরে আঁর নবীরে হঅর, হদ্দে অনে যুদি সত্যিকার নবী অই থাকো, আঁই অনর আতত কলমা ফরিগুম। তে আঁর রসুলে হদ্দে, তুঁয়ারে মানা গরিগি হনে, ফরি ফেলো না। من قال لا إله إلا الله فدخل الجنة। কলমা ফইল্লে বেহেস্তত যাইত ফারিবে। হদ্দে এনে কিল্লা ফইত্তাম, আঁরে এন এক্কান জিনিস দেহো, যিয়ান আঁর ভিতরে হবর অই যাইবো গই, আঁই কলমা ফইত্তে বাইদ্য অই যাইয়ুম গই। وما أرسلناك إلا رحمة للعالمين। ইবা শুধু গোডা পৃথিবীর নবী ন, ইবা তা তো সরারও নবী। ইবা কওনাইনরও নবী। ইবা আরশো আজিমর নবী। ঠিক নে? ইয়া তাঁরা হদুয়া মৌলই অলে হদ্দে বিশ্ব নবী। আরে বেয়াক্কল, বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। বিশ্ব ইয়ান এক্কান সীমাবদ্ধ জাগা। আমেরিকার নেতারেও বিশ্ব নেতা হয়, এসে হ, ট্রাম্পরে। রাশিয়ার পুতিনরেও বিশ্ব নেতা হয়, চীনর রাজারেও বিশ্ব নেতা হয়। তো নুরুন নবীরেও বিশ্ব নবী হইলে বেগ্গুন মাইন্য অই ন গিয়ে? এসে হন নি? তোরা আকলর উদ্দি ওডা কুত্তায় পেশাব গরিগে না? সীমাবদ্ধ জাগার নবী নয়, আঁর নবী উঅররও নবী, নিচরও নবী, কুল কায়নাতরও। জোরে হঅ, সুবহানাল্লাহ ন হইলে? তইলে আইয়ন, ভাই অল, মুরব্বি অল। মানুষ কাফের আইস্যে হইলাম দে। আঁরে এন এক্কান জিনিস দেহো, আঁই এনে কলমা ফইত্তে যেন বাইদ্য অই যাই। আঁর নবী হদ্দে তইলে, ইবা তো রহমতর হজিনা, ইবাত্তে নাই দে কিছু বাকি আছে না? ইবাত্তুন দুনিয়াই নিয়ামত লইবো দে। আঁর নবী হদ্দে, وإنما أنا قاسم والله يعطي। আল্লাহ আমাকে দিতে থাকবে, আমি কিয়ামত পর্যন্ত গোটা দুনিয়াকে বন্টন করতে থাকবো। يتصرف في القوم। হদ্দে আঁই রওজা মোবারকত ঢুকি গেলে, এত্তুন আঁই নবীর আঙ্গুলর ইশারায় গোডা পৃথিবী চলে। ইয়ানর নাম ইমান। ইয়ানর নাম ইমান। তে আঁর নবী হদ্দে তইলে এক্কান আশ্চর্য জিনিস দেহা ফরিবো তোরে। হদ্দে, হদ্দে ইয়ান কি? হদ্দে ইয়ান খাজুর বাগান। অনে বুঝতে লাইগো না? আঁই এব্বারে আঞ্চলিক কইতে গম গরি বুঝিবেল্লাই। ইয়ান কি হদে খেজুর বাগান, আঁর নবী হদে এডে গল গই। খাজুর বাগানত যাইয়েরে, গলইয়েরে তোত্তে যে খাজুর গাছ ভালা লাগে, গম লাগে, ইবারে হবি দে তোঁয়ারে নুরুন নবীয়ে ডাকের। বুঝাই ন ফারির ফাল্লা। তুই এডে খাজুর বাগানত গলইয়েরে তোত্তে যে খাজুর গাছরে গম লাগে, ইবারে হবি দে তোরে নুরুন নবী। ইবা কি, ইবা তারফরে হইস। ফের ইবা হদে এন কেন কথা, খাজুর গাছ কেন আইবো? এন কেন কথা, খাজুর গাছ কেনে আইবো? বিশ্বাস তো ন লার। হদে তুই গল গই। তোত্তে চিনতে দেরি অইয়ে দে, সৃষ্টি জগতে চিনতে দেরি নাই। ইবা ভাই খাজুর বাগানত গলে গিয়ে। হইবারে হইলে গম অর, হইবারে হইলে গম অর, এডে তো শত শত খাজুর গাছ। এই হদে ইবা লাম্বা আছে, এই সব। ভিতরে গলইয়েরে হদে ইবা কি আছে? ইবারে হই চাই। ও খেজুর গাছ, তোঁয়ারে নুরুন নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাকের। হারে হদ্দে? বুখারীর হাদিসত আছে। আইমান, আইসার, খাজুর গাছ লরের দে, এই সব। একবার ইক্কা খাইতে অইয়ে, একবার ইক্কা খাইতে অইয়ে। উইতে হদ্দে না, আঁরে চেট্টা গরি ফেলাইবো দে না আল্লাহ। ইবা তো লরের দে দে। লরের দে না, মুরা আঁরের দে। হইছে হন নি? আঁর নবী তো চাই লইয়ে, ওডাত্তু। শুধু আঙ্গুল মুবারক ইবা দি, শাহাদত আঙ্গুল দি ইশারা গরি দে। وسعى إلى خدمة الشجر. উইতে দুঁরি আইন ন ফারে, খাজুর গাছ ইয়ার আগদি আইয়েরে আঁর নবীর কদমত ফরি গিয়ে। আহা, কাফের ইবা সিজদাত ফরি গেল গই। হায়রে, উগ্গা গাছে রসুলে পাকরে চিনি ফেলাইল, আঁই চিন ন চিনিলাম। ইয়া রাসূলুল্লাহ, لا شك, হনো ভেজাল নাই। অনর জবানে আঁরে কলমাও ফরাই দও। لا إله محمد رسول الله। আঁর নবী এক্কান বাজারত্তুন উগ্গা উট কিন্নে। টিঁয়া হম আছিল। উট অনুপাতে টিঁয়া। উট বিয়ারিরে হদ্দে, ভাই, আঁত্তে তো তোরা টিঁয়া হম আছে। তোঁয়ার উট্টো আঁরে দি ফেলো, আঁই ইবার উদ্দি উডি সরি যাই গই। আঁর সাহাবি উগ্গা দিয়েরে আঁই তোঁয়ার টিঁয়াগুন ফাটাই দিয়ুম। ইবা কিন্তু অইন্য ধর্মের মানুষ। টিঁয়া ফাইয়ে, যেগুন ফাইয়ে এগুন লইয়ে, হদ্দে লই যগুন। লই যগই হইতে রসুল পাকে লইয়েরে মসজিদে নববী শরীফত আই গিয়ে। ইবার ঢাকদি ফিন মারইন্না হদুয়া নাই? হদ্দে ওডা তুই কারে উট দি ফেলালি দে? চিনা নাই, জানা নাই, ইবারে চিনস না? হদ্দে না, বাড়ি দেইখ্যস না, বাড়ি চিনস না? হদ্দে না। তুই কিচ্ছু ন চিনস? হদ্দে না। তে তোর উট্টো সামাইন্য টিঁয়া দি দি ফেলাবি, ইবা হঁত্তে টিঁয়া ফাটাইবো? হদ্দে ভাই, আঁই টিঁয়ারাত্তুন মজি ন যাই। ইবা চেহারা মোবারক দেখিয়েরে, ইবা আঁর ভিতরে মারি ফেলাইয়ে। আঁই সামাইন্য টিঁয়ারাত্তুন মরি ন যাই, ইবা চেহারা মোবারক খবর হদ্দে, ইবা কিয়ার উগ্গা টিঁয়া মারি খাইতো ন। এডে দরুদ শরীফ লই মামলা চলের না? দরুদ শরীফ ইবা কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত, এগুন আমল। দরুদ শরীফ অইলদে ডাইরেক্ট কবুল। যে ব্যক্তি বেশি বেশি দরুদ শরীফ ফরে, আঁর নবী হদ্দে, أولى الناس بي يوم القيامة أكثرهم علي صلاة। দরুদ শরীফ ফরইন্না উম্মত এগুন বেশি কিয়ামতর দিন আঁই নবীর হাঁছে হাঁছে ঢাকে ঢাকে থাইবো, এগুনরে বুকত বাজাই বাজাই বিয়াস্তত গলাইয়ুম দে। ইয়াল্লাই হার্টের রুগী, paralysis, ulcer, cancer, হনো ভাব থাইলে বেশি বেশি দরুদ শরীফ ফরইন্নাত্তুন এগুন দূর অইয়েরে যাইবো গই বিলে হদ্দে। ইয়াল্লাই যেদ্দুর বল আছে, এদ্দুর গরি দরুদ শরীফ ফরো। সালাতুন ইয়া। আল্লাহ আঁরারে বুঝিবার তৌফিক দওক। এক্কা বড় গরি হঅ না। তইলে, ইন কি লেইক্কে তুই ভালা গরি মুখস্থ গর। গরুর লসনা বানাই ফেলে এবার বেশি লাম্বা। হতা লেখি দে সংক্ষেপ, উত্তর ফাবি দে বেশি। তইলে, আচ্ছা, আচ্ছা। হতা তো তুই হই ফেলাইয়স। সরকারি চাকরি গরের বড় ভাই অলে, ইতারা বিয়া ন গরের দে ছোড গুনে বিয়া গরি ন ফারের। হতা তো সুন্দর অইয়ে, বড় গুনে ন গইল্লে হনো অসুবিধা নাই, তোরা গরি ফেলাইত ফারিবি। যা, ইতে ন গরের বুলি তুই ন গরিবি নে, ইতে ন গরের দে ইতে হনো মিক্কে আরো খেয়াল আছে। এইল্লা বউত জন আছে, চোখর সবর ন আইলে ইতারে দুনিয়া দিলেও কুলাইতো ন। আর চোখর আইলে অল্ফত আই যাইত ফারে। অইছে হন নি? যা তোরা ছোড গুনে যা তো অউল অর, গরি ফেলা গই। তোরারে আর ধরি লাইত ফাইত্তাম ন, তোরা তো এনো ফেম গরর হনো মিক্কে। নইলে সিডি ইয়ান ন আইস্তো। ন বুঝস, তোরা তো থামিত ফাইত্তি ন। ও ফুতাইন, বরবাদ অইয়স। কারণ ফোয়াছা উফযুক্ত অইলে মা-বাফেরে হই দির, বিয়া গরাই দিয়ো, নইলে ফাফ গরিবো। ফোয়াছা উফযুক্ত অইলে কি গরাই দিয়ো? বিয়া গরাইয়ো। নইলে ইতারা গুনা গইল্লে গুনার দায়ভার তোঁয়ারাত্তে লোয়া ফরিবো। কেতুরাইলে চিল্লা দে। ইতারা হঅ দে আঁরার বাফ সামনে আছে, উনি লইতো হঅ। ইয়ান হইতো সহজ দেরি। আচ্ছা, আলহামদুলিল্লাহ। আঁরা ওই কি হতাত আছিলাম, খিয়াল গরন। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। আর এক্কানা দরুদ শরীফ ফরন, মদিনার লগে কানেকশন অয়। হঅর বুঝতে লাইগ্যো না? শেয়ার ফরিদ্দে ন। ইবান কোরআন হাদিস। ন হায়, ন দায়, ফাঁচতলা বিল্ডিং বাইন্দে। ফিডের চামড়া জ্বালাই ফেলাইয়ো জ্বালা লইতে লইতে। ঘর বাইন্দো দে, নামাজ কালাম ছাড়ি দিয়েরে। এই ঘরত্তুন একদিন বারগুয়া মানুষে তোঁয়ারে বার গরিবার আগে ঘরর মানুষে তোঁয়ারে বার গরি দিবো। ইয়ান হঅর দে। ऊंचे हवेली, তুই বড় বড় বিল্ডিং বাইন্দো, ন হায়, ন দায়, জুমার নামাজ ফইয্যন্ত ন ফরস, ইয়ানে ডিউটি গইত্তে গইত্তে। এক সময় ঘর ইয়ান ছাড়িয়েরে কবরত যাগই ফরিবো। হইছে হঅনি? ইয়ান হঅর দে। زندگی ایک کرائے کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সুবহানাল্লাহ। ইয়াল্লাই দুনিয়াত থাইকতে আইজো হুঁশ আক্কল আছে, কবরর সম্বল জোগাড় গইত্তো হঅর দে। আইজো আকল গিয়ান, আইজো মরি ন যঅ, আকল গিয়ান আছে, কবরর সম্বল জোগাড় গরো। قبر میں جائے گا جس گھڑی تم، قبر میں جائیں گے جس گھڑی تم، قبر میں جائیں گے، آئیں گے تیرے بعض اعضا گناہوں سے ورنہ، بعض اعضا گناہوں سے ورنہ، حشر تک ہاتھ ملنا پڑے گا۔ তুঁই যুদি সম্বল জোগাড় গরি লই ফেরাইত্তারো, কিয়ামতর দিন আর কিয়র কাছে আত ফাতা ফইত্তো ন। এইসে হঅন নি? কবরর সম্বল লন লই যুদি কবরত ঢুকিত্তারো, আর কিয়ামতর দিন ফোয়ারে হঅ নেকি দঅ, বউঅরে হঅ নেকি দঅ, ইতারা তো এক একজন ধাই ধাইয়েরে যাইবো গই। নেকি দিবার ডরে বউ যাইবো গই, ফোয়া যাইবো গই, ন হাই হাবাইয়ো, ন ফিঁদাই ফিঁদাইয়ো। উগ্গুয়া ঢাকন নাই, নেকি দিয়া ফরিবো বুলি লুকি যাইবো গই দে। আরে, এডে হত্তুন দিবো, দুনিয়াত ন দে। এইসে হঅন নি? সম্বত্তির লাই বুলি 40 ঘন্টা বাফেরে লাই দিয়ে দে না, না। এইসে হঅন নি? বারগুয়া মানুষে লাই দিলে মনে বুইজ্জো নিজর ফোয়া চায়। এইসে হঅন নি? আঁরার কর্ণফুলী 30 ঘন্টা লাই দিয়ে দে ব্যাংকাররে। আরে নসিব। বারগুয়া মাইনষে লাগিলে মনে বুইজ্জো, ঘরর ফোয়ায়ে। ন হাই হাবাইয়ে দে, ন ফিঁদাই ফিঁদাইয়ে, জিরুত্তুন ইরু বানাইয়ে দে, লক্তত্তুন গেঁড়ি এত্তর মোডা গরি দে, এইল্লা ফোয়ালে বাফেরে কবর দিতো ন দে দে সম্বত্তির ভাগর লাই। আফসুস ন না? টিঁয়াগুন এইল্লা ফোয়াছা ন ফালিয়েরে, ফোয়াছা ন অইলো, এইল্লা লানইত্যা ফোয়াগুন ন থাকিয়েরে, টিঁয়াউন যুদি মসজিদ মাদ্রাসাত দি যাইতে, মরি গেলে কিয়ামত ফইয্যন্ত মসজিদ মাদ্রাসাত্তুন সোয়াব এগুন কবরত ফোঁইছতো। এইল্লা লানইত্যা ফোয়াগুন ন থঅন আরো আফজল বেশ অইতো। উন্ন মাতর কা? আফসুস। বড়ই আফসুস আঁরার জীবনর লাই। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। সমাজ গেইয়ে গই, আদব গেইয়ে গই, কোরআন সুন্নাহ ছাড়ি দিয়ে দে। আঁর রসুলে কানুন ইসলাম দি গেইয়ে দে, ইয়ানরে ভালাভাবে ন মানের দে, ইজ্জত ন গরের দে, অদে অদে কলবর মইধ্যে ন গাঁতে দে, আজি আঁরার এই দশা অইয়ে। আঁর নবীয়ে হঅদ্দে, রসুলে পাকে হঅদ্দে, তুঁই ধনঅলা ফোয়া ন বানাইয়ো, দিনঅলা বানো। বুঝইন ন ফারি, ধনঅলা ন। আবার হঅ, ধনঅলা ন। দিনঅলা যুদি, আল্লাহওয়ালা ফোয়া যুদি লাকি যঅ, আঁর নবী হঅদ্দে, إذا مات الإنسان انقطع عنه عمله। মানুষ যেত্তে মরি যায়গই, তিন্নান আমল জারি থাকে। মানুষ যেত্তে মারা যায়, তিন্নান আমল, إلا من ثلاثة, হআন? তিন্নান। এডের মইধ্যে এক্কান অইলদে, أو ولد صالح يدعو له, উগ্গা নেককার ফোয়া লাই যন। ঠিক নি? আল্লাহওয়ালা ফোয়া। তুঁই যেত্তে মরি গেইয়ো, ফোয়াছা, ফোয়া ইবারে সুন্দর শিক্ষা দিয়ে, অ ফুত নামাজ কালাম ফরো, দিন ধর্ম মানো, আল্লাহ আল্লাহ মানো, আল্লাহরে ভয় গরো। এত্তে যেত্তে ইবা তুই মরি যনর ফরে, আঁর বাপ গেইয়ে গই। এক দুঁরে কবরস্থানর লাইন ধরি গই, নামাজর ফরে থিয়াই যাই গই, জুমার ফরে থিয়াই যাই গই, বিশিতবার আইলে ছুটি যাই গই মা বাফর কবর জিয়ারত গরিবার লাই। যাইয়েরে থিয়াইয়ে দে ন ভাই। মাজহাবর ইমাম অলে হদ্দে হনো ফোয়া মা বাফর কবরস্থানত যাইয়েরে শুধু থিয়াইয়ে দে, দাঁড়াইলেন যে, মা বাফর 40 দিনর কবর আজাব মাফ অই গিয়ে গই। বড় গরি হঅ না। তইলে ভাই অল, চিন্তা গরো। আজি আঁরা বরখুয়াইল্যা ভাগ্যবান। ফোয়াছা দিনওয়ালা বানো, আল্লাহওয়ালা বানো, ধনওয়ালা বানো। يوم لا ينفع مال ولا بنون। ইবা কোরআন শরীফর আয়াত। يوم لا ينفع مال ولا بنون। শিল্পপতির মাল এবং তার ধন দৌলত এবং তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। কোরআন শরীফত হদ্দে, يوم لا ينفع مال ولا بنون। শিল্পপতির মাল এবং তার ছেলে মেয়ে কিয়ামতর দিন কুনু কাজে আসবে না। হুজুর, ইতারা কি দোষ গইল্যো? এব্বারে সোজা দোষ, ওডা দোষ কি গরিগি মানি হদ্দে না? সম্পদ এগুন এনে বাতাস অই গিয়ে না? বুইজ্জো? সম্পদ বাতাস অই গিয়ে না? ফেক্টরি গরিবার লাই জাগা লইয়ে দে 30 খানি, বরাই ফেলাইয়ে দে 35 খানি, ড্রেজার মারি। উইতের গান দেড় গলাই ফেলাইয়ে ভাই। অথচ আর 5 খানি এগুন বেইচ্চে না? ওই যে হন নি? ইতে তো ড্রেজারর ফানি দিয়েরে ইয়ান তো ডুবাই দিয়ে। উইতে হদ্দে তুই আঁর জাগা কা ডুবাই দিলি, ইয়ান আঁর গান, তোরে লিয়াজ টরি ন দি। হদ্দে দিয়া ফইত্তো ন, এনে দিয়া ইন ফরিবো তোত্তে। হদ্দে ন বেইচ্চুম, হদ্দে বুইজতে ভুল অদ্দে। আঁরার সাব যিবা ইবার আত হদ্দুর লাম্বা হইতে নি। বুইজ্জো? ইবা অন্তরত্তুন জাগা ইয়ান দিয়ে না, জোর গরি লই ফেলাইয়ে দে না। তইলে এদুয়া জাগা কিলে কি দিবি দে তুই? এইলে জুলুম গরি গরি। আঁরার দেশর উগ্গা ভাষা আছে।